కాలంలో చిన్నపిల్లలు పెద్దవాళ్ళు జలుబు దగ్గుతో బాధపడుతూ ఉంటారు. దీని నుంచి ఉపశమనం పొందేందుకు దగ్గు సిరప్లను వాడుతూ ఉంటారు. చిన్నపిల్లలు వృద్ధులు ఉన్న ఇళ్లలో దాదాపుగా దగ్గు టానిక్ ఉంటుందనే చెప్పాలి. అయితే ఇటీవల కాలంలో దగ్గు సిరప్ల కారణంగా పిల్లల ప్రాణాలు కోల్పోతున్నారని వార్తలు వచ్చిన విషయం తెలిసిందే. ఈ క్రమంలో దగ్గు సిరప్ ఆరోగ్యానికి చాలా ప్రమాదకరమని, వీటిని తీసుకోవడం వల్ల ప్రాణాలు పోతున్నాయని ప్రపంచ దేశాల్లో చాలా కథనాలు వినిపించాయి. తాజాగా ఇండియాలో కూడా ఈ దగ్గు మందు వాడితే ప్రాణాలకు ప్రమాదమని డ్రగ్స్ కంట్రోల్ అధికారులు హెచ్చరించారు. ఈ దగ్గు మందు వాడితే మీ ఆరోగ్యం డేంజర్ లో పడ్డట్టే అని చెప్తున్నారు. సాధారణంగా దగ్గు వచ్చినప్పుడు ఎవరైనా సరే గ్లైకోరిల్ కాఫ్ సిరప్ ను వాడుతూ ఉంటారు. కానీ ఇక నుంచి ఆ గ్లైకోరిల్ కాఫ్ సిరప్ ను వాడొద్దని డ్రగ్ కంట్రోలర్ డిపార్ట్మెంట్ అధికారులు సూచించారు. నగరంలో కుక్కట్పల్లిలోని ప్రశాంత్ నగర్ లో దగ్గుమందును తయారు చేస్తున్న అఖిల్ లైఫ్ సైన్సెస్ కంపెనీపై డ్రగ్ కంట్రోల్ అధికారులు తాజాగా దాడులు నిర్వహించారు. ఈ మేరకు ఆ కంపెనీలో 65,000 విలువ చేసే స్టాక్ ను అధికారులు సీజ్ చేశారు. ఎందుకంటే ఆ కంపెనీలో దగ్గుమందు తయారీలో ఎటువంటి నిబంధనలు పాటించలేదని, ఈ దగ్గుమందు వాడటం వల్ల ప్రమాదం పొంచి ఉందని అధికారులు తేల్చారు. దగ్గుమందు ఉత్పత్తి నిలిపివేయాలని, సేల్స్ ఆపేయాలని హెచ్చరించారు. ఇలాంటి దగ్గుమందులు ఎక్కడ కనిపించినా తమకు తెలియజేయాలని డ్రగ్ కంట్రోల్ అధికారులు సూచించారు. ఇండియాలో తయారు చేసిన కాఫ్ సిరప్లు 141 మంది ప్రాణాలను బలి తీసుకున్న సంగతి తెలిసిందే. ఇదిలా ఉంటే ఇప్పటికే 100కు పైగా కంపెనీలు చిన్న పిల్లలు దగ్గుమందులు టానిక్లను ప్రపంచవ్యాప్తంగా విక్రయిస్తున్నాయి. ఇండియాలో 100కు పైగా ఫార్మా కంపెనీలు దగ్గుమందు పేరుతో తయారు చేస్తున్న ఔషధాలు ప్రమాదకరమని తేలిన విషయం తెలిసిందే. గాంబియా, ఉజ్బెకిస్తాన్ దేశాల్లో పదుల సంఖ్యలో పిల్లలు మరణాలకు ఆ దగ్గుమందులే కారణమయ్యాయని ప్రపంచ ఆరోగ్య సంస్థ 2022లోనే తేల్చి చెప్పింది. అప్పటి నుంచి భారత్లో తయారవుతున్న దగ్గుమందులపై కేంద్ర ప్రభుత్వం డ్రగ్స్ కంట్రోల్ డిపార్ట్మెంట్ నిఘా పెట్టింది. అయినప్పటికీ కొన్ని కంపెనీలు గుట్టుచప్పుడు కాకుండా నిబంధనలు గాలి కొదిలేసి దగ్గుమందు పేరుతో ప్రమాదకరమైన ఔషధాలను మార్కెట్లోకి తీసుకొస్తున్నాయి.